కరోనా అయినా మామూలు జలుబైనా దగ్గు తుమ్ము గురించి ఆందోళన. ఎందుకంటే కరోనా సీజన్ కొనసాగుతుంది. ఈ తరుణంలో ఎవరైనా కాస్తంత దగ్గినా కూడా, ఏమాత్రం తుమ్మినా కూడా ప్రజలంతా బెంబెలెత్తిపోతున్నారు. సమీపంలో ఉన్నవారు దూరంగా తొలగిపోతూ ఉంటారు. మనం దగ్గినప్పుడు లేదా తుమ్మినప్పుడు గాల్లోకి వ్యాపించే తుంపర్లలో కరోనా వస్తుందన్న విషయం తెలిసిందే. ఇలా వ్యాపించడం అన్నది ఎంత వేగంగా జరుగుతుందో తెలుసుకుంటే ఆశ్చర్యంగా అనిపిస్తుంది. ఎవరైనా దగ్గగానే వారి నుంచి వచ్చే తుంపర్లు ప్రయాణం చేసే వేగం గంటకు దాదాపు 60 మైళ్ళు ఉంటుంది. అంటే దాదాపుగా 96 కిలోమీటర్లు గంటకు. అలాగే ఇక తుమ్ముల వలన అయితే ఈ తుంపర్లు ప్రయాణం చేసే వేగం గంటకు 100 మైళ్ళు, అంటే దాదాపుగా 160 కిలోమీటర్లు గంటకు ఉంటుంది. మరి జలుబు విషయంలో తుమ్మినప్పుడు సమీపంలోని గాల్లోకి వెలువడే తుంపర్ల సంఖ్య దాదాపుగా 40,000 వరకు ఉంటుంది. ఈ తుంపర్లు గరిష్టంగా 200 అడుగులు అంటే 60 మీటర్ల వరకు ప్రయాణం చేసేందుకు అవకాశం ఉంది. తుమ్మినప్పుడు 30 సెకండ్ల పాటు కర్చీఫ్ అడ్డుగా పెట్టుకున్నప్పుడు ఆ కర్చీఫ్పై 1 చదరపు సెంటీమీటర్ భాగంలో చేరే సూక్ష్మజీవుల సంఖ్య దాదాపుగా 1,00,000 వరకు ఉంటుంది. ఒకవేళ అప్పటికే ఆ తుమ్మిన వ్యక్తికి కరోనా సోకి ఉందనుకుంటే సూది మోపినంత స్థలంలోనే మిలియన్ల కొద్ది వైరస్లు ఉండి అవి కళ్ళు, ముక్కు, నోటికి తగలగానే వెంటనే జబ్బును వ్యాప్తి చేయగలుగుతాయి. అందుకే దగ్గినప్పుడు లేదా తుమ్మాల్సిన పరిస్థితి వచ్చినప్పుడు పొడవు చేతుల చొక్కా అంటే లాంగ్ స్లీవ్ కనుక మీరు వేసుకున్నట్లయితే మోచేతి మడతలో దగ్గండి. మోచేతి మడతలో దగ్గడం లేదా తుమ్మడం చేయాలి. అక్కడే, ఎందుకంటే మనం ఆ ప్రదేశాన్ని దాదాపుగా ముట్టుకోము. అలాగే ఒకవేళ చేతులతో షేక్ హ్యాండ్ ఇచ్చినా కూడా వాటి మీద వైరస్ అనేది ఉండదు. ఈ కారణం చేతనే దగ్గడం లేదా తుమ్మడం వంటివి చేసినప్పుడు చేతులు ఎంత మాత్రము కూడా అడ్డుకు పెట్టుకోకూడదు. మోచేతి మడతలోనే చేయండి.